테일즈 런너 그 캐릭터 효과음 잘 안 들리는 사람들 있죠. 이거 그게 공간 음향 문제인데, 우선 되게 하려면은 이 소리 여기서 우클릭 하셔가지고 볼륨 이거 재생장치 들어주세요. 그리고 여기서 이제 컴퓨터가 어떤 소리로 내는지 딱 들어야 되는데, 이제 노래 아무거나 이렇게 트셔가지고 옆에 소리 뜨는 거 보이죠? 이게 이제 스피커거든요. 이제 스피커를 설정해줘야 되는데, 또 우클릭해서 스피커 구성 들어가주세요. 그리고 이렇게 내기가 나와요. 테스트를 해보면은 이렇게 소리가 들릴 거예요. 근데 지금 영상 찍을 때는 다 들리는데, 지금 제 소리는 L하고 R밖에 안 들리거든요. 그래서 이렇게 하나씩 이렇게 클릭해 보셔서 테스트 하나 해보는데, 전 이거 둘 다 안 들리고 스테레오만 들린단 말이에요. 이어폰이어가지고. 그래서 하나씩 테스트 해보면서 자기가 다 소리 나는 걸 찾아가지고 다음 해가지고 이제 설정하신 후에 테런 재접속하시면 이제 소리 나오실 거예요.